มาใดมาใด มาเด้อมาเด้อ มื้อนี้สิเฮ็ดเมนูอีหยัง บ่ต้องเดาค่ะ ใกล้ๆ สิ้นเดือนจั่งซี้ เมนูนี้แบบว่าเมนูคนมีระดับจ้าพี่น้อง มื้อนี้นำเสนออาหารญี่ปุ่นค่ะพี่น้อง เบิ่งจากการหั่นผักแล้วกะหนีบ่ม้น ต้มมาม่าจ้า มื้อนี้กะสิมีผักบุ้งจีน แล้วกะกะหล่ำปีเนาะค่ะ แล้วกะสิมีผักหอมบั่วจ้า มื้อนี้ ก่อนอื่นเฮาก็ล้างผักมาแล้วเรียบร้อยเนาะค่ะ เฮาก็เอามาหั่นค่ะ กะหล่ำด้วย กะสิหั่นเป็นตอนน้อยๆ บางๆ เนาะค่ะ แล้วเฮาก็เอาส่ำนี้ล่ะค่ะ บ่ต้องเอาหลาย แล้วอันนี้เฮาก็สิตัดรากต้นผักบั่วออก แล้วเฮาก็สิมาผ่าเคิ่งเนาะค่ะพี่น้อง ผ่าเคิ่ง ปกติก็สิผ่าเคิ่งแล้วก็ใส่เลยค่ะ แต่ว่ามื้อนี้ผ่าเคิ่งแล้วก็สิตัดก่อนค่ะ มันสิยาวโพด มันสิละยึงละยืด มันสิกินยากจักหน่อย เดี๋ยวมันสิคืออาหารญี่ปุ่นอีหลีจ้าพี่น้อง ตัดไปนำก็แสบตาไปนำ แต่ว่าหอมค่ะ ถ้าต้มมาม่าใส่ผักหอมบั่วนี่มักจ้าพี่น้อง แล้วเฮาก็สิตัดเป็นสามตอนเนาะค่ะ บ่ต้องตัดสั้นหลาย เดี๋ยวมันสิหาบ่พ้อ บัดยามมันสุกมันหดเบิด ผักเฮาในการต้มมาม่าก็สิมีสองสามอย่างส่ำนี้แหละจ้า ส่วนมากก็เกือบแม่นกินต้มผักพู้นล่ะค่ะ เกือบแม่นบ่แม่นต้มมาม่าพู้นล่ะ น้ำเดือดแล้วเฮาก็สิใส่ผักลงไปก่อนเนาะจ้า เพราะว่าเส้นมาม่าใส่ลงไปคราวเดียวก็สุก ก็เลยใส่ผักให้ผักยุบก่อนจักหน่อย แล้วเฮาก็สิใส่เส้นมาม่าของเฮาลงไปค่ะ จักสองห่อเนาะค่ะ เพราะว่ากินสองคน คนละห่อ บัดต้มแล้วแล้วก็แบ่งกันให้มันเคิ่งเด้อ สิได้บ่ได้น้อยใจกัน ว่าซ่าน สิแบ่งจั่งใดให้มันเคิ่งคือเก่าเนาะบาดนี้ แล้วเฮาก็สิใส่เครื่องปรุงที่มาในซองมาม่าลงไปเนาะจ้า มีเครื่องปรุงแบบผงกับแบบเหนียวๆ พริกเผานี่แหม ก็ใส่ลงไปเลยจ้า มีส่ำใดในซองก็ใส่ลงไปส่ำนั้นล่ะจ้า แต่ว่ากดกล้อง ลืมกดกล้องค่ะ บางช่วงบางตอนก็ลืมกดกล้อง เพราะว่าเฮ็ดกับข้าวนี่ก็ลืมกดกล้องดุดุ ก็เลยบางช็อตก็บ่ได้เห็น ย้อนหยัง ย้อนว่าลืมกดกล้องจ้า แล้วเฮาก็คนไปคนมาแล้ว ก็สิใส่ไข่ไก่ลงไปจักสองหน่วย เฮ็ดจั่งใดสิแบ่งไข่สองหน่วยให้เคิ่งได้เนาะบาดนี้ แบบว่าไข่ก็แตกค่ะพี่น้อง ต้มไปต้มมา น้ำจักไปไสเบิด เกือบแม่นเป็นขั่วมาม่าเอาโลด ว่าอยากซดฮ้อนๆ หลังเลิกงานว่าซั่น เลยบ่ได้ซด น้ำหายเบิด จักหายไปไส แล้วเฮาก็แบ่งเคิ่งกันเนาะค่ะ แล้วเฮาก็กินค่ะ เพราะว่าน้องบ่มักออกกล้องเนาะค่ะ เฮาก็เลยออกกล้องผู้เดียวค่ะ เป็นจั่งใด ตาเขียวมันๆ โมโหให้เจ้าของ น้ำมาม่าหายไปไสหมด บ่เป็นหยัง แซ่บคือเก่าจ้า บีบบักนาวใส่แล้ว ส้มจักหน่อย โอ้ย มาจ้าพี่น้องจ้า แซ่บๆ นำกัน อันนี้ก็กะหล่ำที่เฮาล้างไว้เนาะค่ะ เฮาก็สิเอามาห่อมาม่าจั่งซี้กิน ว้าย แซ่บค่ะ บ่เชื่อก็ไปลองเบิ่งเด้อค่ะ ทั้งฮ้อนทั้งกิน มา